가끔은 그런 생각이 든다. 지금처럼 손가락 몇 번만 움직이면 노래를 찾을 수 있는 세상보다 한 곡의 가사를 끝까지 외우기 위해 더 오래 마음을 쓰던 시절이 더 진하게 남는다고. 나는 그 시절을 기억한다. 좋아하는 노래 하나가 생기면 그냥 듣고 끝나는 게 아니라 그 노래를 내 손으로 붙잡아두고 싶어서 공책을 폈던 시간을 기억한다. 라디오에서 흘러나오는 짧은 한 소절도 놓칠까봐 숨을 죽이고 귀를 세우던 밤을 기억한다. 가수의 목소리보다 먼저 내 심장을 건드리던 건 어쩌면 그 노래를 적어 내려가던 내 손끝의 떨림이었는지도 모른다. 오늘은 바로 그 이야기다. 유행가 가사를 공책에 적어두던 감성, 노래를 듣는 것만으로는 부족해서 좋아하는 마음을 글씨로 눌러 담아두던 그 시절의 마음에 대해 나는 천천히 머물러 보려 한다. 어릴 적 내 책상 서랍 안에는 꼭 한 권쯤 비밀처럼 아끼던 공책이 있었다. 겉표지는 평범했지만 그 안은 내 마음이 가장 많이 드나들던 세계였다. 그건 내가 좋아한 노래들이 차곡차곡 모여 살던 작은 방 같은 것이었다. 새 공책을 사면 나는 맨 앞장을 쉽게 쓰지 못했다. 가장 좋아하는 노래를 가장 예쁜 글씨로 적어야 할 것 같아서 한참을 고민했다. 어떤 날은 연필로 제목을 써보고 마음에 안 들면 지우개로 몇 번이나 문질렀다. 어떤 날은 색연필이나 사인펜으로 제목에 작은 꽃무늬를 그려 넣기도 했다. 가수 이름은 조금 더 또렷하게 쓰고 후렴구는 네모 칸을 쳐서 눈에 띄게 만들어 두었다. 누가 시킨 것도 아닌데 나는 그 공책 한 권을 세상에서 제일 소중한 앨범처럼 다뤘다. 좋아하는 노래를 적는 일은 단순한 필사가 아니었다. 그건 내가 그 노래를 얼마나 좋아하는지, 얼마나 오래 곁에 두고 싶은지 보여주는 방식이었다. 지금 생각해보면 그 공책은 유행가를 모아둔 노트가 아니라 그 시절에 내가 사랑했던 순간들을 눌러 붙여둔 시간의 표본이었다. 가사를 적는 일은 생각보다 쉽지 않았다. 지금처럼 검색창에 제목을 입력하면 한순간에 모든 가사가 나오는 세상이 아니었으니까. 내가 의지할 수 있는 건 라디오, 카세트 테이프, 텔레비전, 음악 프로그램, 그리고 어쩌다 손에 들어오던 가요책 같은 것들이었다. 라디오에서 좋아하는 노래가 나오면 나는 하던 일을 멈추고 볼펜을 찾았다. 하지만 늘 준비가 완벽할 수는 없었다. 첫 줄을 적는 순간 이미 다음 줄은 지나가고 있었고, 내가 한 단어를 붙잡고 있는 동안 후렴구는 훌쩍 흘러가 버리곤 했다. 그래서 공책에는 완성되지 못한 가사들이 자주 남았다. 빈칸으로 비워둔 부분, 알아듣지 못해 점점점으로 처리한 부분, 들리는 대로 적어놓고 나중에 다시 고치려고 표시해둔 부분들이 있었다. 나는 그 빈칸을 채우기 위해 같은 노래가 다시 나오기를 기다렸다. 라디오 편성표를 외우듯 시간들을 기억해두고 저녁 몇 시쯤 그 프로그램에서 그 가수가 나왔다는 걸 머릿속에 새겼다. 한 곡의 가사 전체를 완성하는데 며칠이 걸리기도 했다. 그 기다림은 이상하게도 귀찮지 않았다. 오히려 그래서 더 간절했다. 쉽게 얻어지는 것이 아니었기 때문에 한 줄 한 줄 완성될 때마다 나는 작은 성취감에 들떴다.
끝내 빈칸까지 다 채워 넣고 마지막 마침표를 찍으면 그 노래는 비로소 정말 내 것이 된 것만 같았다. 그 시절의 노래는 그렇게 시간을 들여 내 안으로 들어왔다. 특히 라디오는 내 감성의 가장 큰 창문 같은 것이었다. 낮보다 밤에 더 또렷해지는 소리들이 있었다. 방 안부를 조금 어둡게 하고 창밖에서 바람 소리가 섞여 들어오면 라디오에서 흘러나오는 멜로디는 더 멀고 깊은 곳에서 오는 것처럼 느껴졌다. 가끔 DJ가 사연을 읽어주고 그 다음에 신청곡이 나올 때면 세상 어디선가 누군가도 지금 나처럼 이 노래를 듣고 있겠구나 싶었다. 같은 시간, 다른 방, 다른 마음들이 한 곡으로 이어진다는 게 참 신기했다. 그리고 그 곡이 내가 좋아하는 노래라면 나는 그 밤을 통째로 선물 받은 기분이 들었다. 가사를 적다가 놓치면 카세트의 녹음 버튼을 눌러두기도 했다. 플레이 버튼과 녹음 버튼을 함께 누르는 그 묵직한 감각도 아직 기억난다. 운 좋게 노래 전체가 깨끗하게 녹음된 날에는 그 테이프를 몇 번이고 되감아 들었다. 멈춤 버튼을 누르고 다시 재생하고 또 멈추며 한 줄씩 받아 적는 그 반복은 느렸지만 이상하리만큼 충실했다. 한 소절을 여러 번 듣다 보면 그냥 스쳐 지나가던 말들이 다르게 들렸다. 그 안에 외로움과 설렘과 그리움과 기다림이 더 선명하게 스며들었다. 나는 노래를 들은 것이 아니라 그 노래 속 감정을 오래 바라본 셈이었다. 공책을 펼치면 노래들만 있던 것은 아니다. 나는 좋아하는 가사 옆에 그날의 기분을 작게 적어두기도 했다. 이 노래를 처음 들은 날 비가 왔다고, 시험이 끝난 저녁이었다고, 괜히 마음이 울적했던 날이었다고, 친구와 길을 걷다 문방구 앞에서 흘러나오던 노래였다고, 그렇게 사소한 메모들을 남겼다. 지금 돌이켜보면 그건 가사집이면서 동시에 일기장이었다. 노래는 늘 내 하루와 붙어 있었고, 그래서 어떤 곡을 다시 떠올리면 그때의 공기와 냄새와 빛깔까지 함께 되살아나곤 했다. 유난히 맑던 오후의 햇빛, 운동장 모래 냄새, 분홍색 플라스틱 필통, 창문 틈으로 들어오던 초여름 바람 같은 것들이 한꺼번에 돌아왔다. 아마 그래서였을 것이다. 노래를 적는다는 건 단지 유행을 따라가는 일이 아니었다. 그건 내 시간을 저장하는 일이었다. 내가 어떤 계절을 지나고 있었는지, 무엇을 좋아했고, 무엇에 울컥했는지, 누구를 몰래 그리워했는지 말하지 않아도 남겨두는 방법이었다. 그 공책은 노래를 모아둔 곳이 아니라 말로 다 하지 못했던 내 감정들을 숨겨둔 장소였다. 그래서 누구에게 쉽게 보여주지도 못했다. 괜히 누가 펼쳐보면 가사보다도 내 마음이 먼저 익힐 것 같았다. 친구들과의 기억 속에도 그 공책은 늘 있었다. 학교 쉬는 시간, 친구 한 명이 요즘 새로 뜨는 가수의 노래가 좋다고 하면 우리는 금세 서로의 공책을 바꿔 보곤 했다. 누구는 글씨를 동글동글 예쁘게 썼고, 누구는 색깔 펜을 아낌없이 써서 마치 잡지처럼 꾸몄고, 누구는 가수 사진을 오려 붙여서 작은 펜북처럼 만들었다. 나는 친구들의 공책을 볼 때마다 묘하게 그 아이들의 마음을 엿보는 기분이 들었다. 같은 노래를 적어도
글씨체와 줄 간격과 표시해둔 부분이 모두 달랐다. 어떤 아이는 이별 가사에 밑줄을 그었고 어떤 아이는 후렴구를 별표로 가득 장식했다. 유행가는 모두가 함께 듣는 것이었지만 그 노래를 자기식으로 품는 방식은 각자 달랐다. 우리는 가사를 서로 받아 적어주기도 했다. 내가 못 적은 부분을 친구가 알려주고 친구가 헷갈려 하는 부분을 내가 채워주었다. 그렇게 한 곡은 혼자 좋아하는 노래이면서 동시에 함께 완성하는 추억이 되었다. 지금처럼 파일 하나를 공유하면 끝나는 일이 아니라 종이를 넘기고 글씨를 따라 읽고 틀린 단어를 고쳐주며 손에서 손으로 건네지던 시간이었다. 그래서 더 따뜻했다. 그때 우리가 좋아한 유행가 가사들은 참 유난히 솔직했다. 사랑이 좋으면 좋다고, 아프면 아프다고, 기다리면 기다린다고, 끝났으면 끝났다고 정직하게 말해 주었다. 지금처럼 세련되고 간결한 표현도 좋지만 그 시절 노래에는 조금 더 노골적인 감정이 있었다. 그래서 어린 마음에도 금방 와닿았다. 아직 제대로 사랑도 모르면서 이별 노래를 적고 누군가를 진짜 잃어본 적도 없으면서 상실의 가사를 따라 쓰던 내가 있었다. 그런데 이상하게도 그 말들이 낯설지 않았다. 아마 사람의 감정은 나이보다 먼저 자라는 순간이 있어서였을 것이다. 나는 노래를 통해 아직 겪지 않은 감정까지 미리 배웠다. 설렘이 얼마나 떨리는지, 기다림이 얼마나 길게 느껴지는지, 그리움이 얼마나 조용히 사람을 잠식하는지 가사 속 문장들이 먼저 알려주었다. 그래서 어떤 밤에는 공책에 적힌 가사를 가만히 읽기만 해도 마음이 이상하게 벅차오르곤 했다. 노래가 없는데도 멜로디가 들리는 것 같았고 글씨만 보는데도 그때의 목소리가 되살아났다. 정말 마음에 들어온 문장은 그냥 지나가게 둘 수 없었다. 내 가까운 곳 어디에든 붙잡아 두고 싶었다. 지금 누군가는 휴대폰 메모장에 문장을 저장하겠지만 그때의 나는 종이 위에 직접 적는 방식으로만 안심할 수 있었다. 글씨로 써야 진짜 내 것이 되는 것 같았다. 나는 특히 공책의 마지막 장들을 좋아했다. 처음에는 또박또박 예쁘게 쓰려 애쓰지만 뒷장으로 갈수록 점점 더 솔직한 흔적들이 남았기 때문이다. 급하게 받아 적은 가사, 제목도 없이 먼저 적힌 후렴구, 어느 곡인지, 기억이 가물가물한 한 소절, 나중에 꼭 완성하겠다고 표시해둔 별표, 그런 것들이 모여 있었다. 정리되지 않은 마음 같기도 하고 흘러가는 유행을 붙잡으려던 다급한 손길 같기도 했다. 나는 그 어수선함마저 좋았다. 사람의 진심은 늘 조금 서툴고 조금 급하다는 걸 그 공책이 보여주는 것 같았기 때문이다. 완벽하게 정리된 것보다 덜 다듬어진 자국들이 더 오래 마음에 남는다. 그때의 내 글씨는 지금보다 서툴렀고 문장도 가끔 틀렸고 맞춤법도 종종 엉망이었지만 이상하게 더 진짜 같았다. 좋아하는 마음에는 기술보다 열심히 먼저라는 걸 그 시절의 공책은 아무 말 없이 증명하고 있었다. 그래서 시간이 많이 흐른 뒤에도 나는 오래된 상자를 열어 그 공책 비슷한 노트를 발견하면 한참을 넘겨본다. 누렇게 바랜 종이, 희미해진 잉크,
스티커 자국이 남은 표지를 보는 것만으로도 마음 한쪽이 사르르 녹는다. 그 안에는 지금의 내가 잃어버린 느린 애정이 들어있다. 쉽게 저장하고 쉽게 지우는 시대에는 좀처럼 만들기 어려운 종류의 애정이다. 그 시절 거리의 풍경도 함께 떠오른다. 문방구 한쪽에 걸려있던 인기 가수 브로마이드, 잡지 부록으로 들어있던 스타 사진, 레코드점 앞에 붙은 신부 포스터, 길가의 카세트 가게에서 흘러나오던 최신 유행가들, 모든 것이 음악으로 연결되어 있었다. 나는 지나가다가도 아는 노래가 들리면 발걸음을 늦추곤 했다. 혹시 내가 놓쳤던 가사 한 줄이 귀에 들어올까 싶어서였다. 텔레비전 음악 프로그램에서 자막처럼 스쳐 지나가는 제목 하나도 놓치기 싫었다. 한 가수를 좋아하게 되면 그가 부른 다른 노래까지 찾아 적고 싶어졌다. 그래서 공책의 몇 장은 특정 가수의 노래로 가득 채워지기도 했다. 그 시절 팬심은 지금보다 훨씬 손이 많이 갔다. 사진을 스크랩하고 방송 시간을 기억하고 라디오 출연 소식을 챙기고 노래를 녹음하고 가사를 베껴 쓰고 그렇게 애정을 표현했다. 그래서 좋아한다는 말에 더 많은 노동과 시간이 들어 있었다. 그것은 귀찮음이 아니라 기쁨이었다. 유행가 가사 공책은 단지 감성의 산물이 아니라 좋아하는 마음을 성실하게 수행하던 방식이었다. 그리고 나는 그 성실함이 참 예뻤다고 생각한다. 세월이 흐르면서 공책은 서랍 속으로 밀려나고 카세트 테이프는 더 이상 돌아가지 않게 되었고 라디오 안테나는 부러지거나 사라지고 예전 유행가들은 추억이라는 이름으로 묶이게 되었다. 하지만 어떤 노래들은 여전히 한순간에 나를 그 시절로 데려간다. 스피커에서 첫 연주가 흐르는 순간 나는 다시 좁은 책상 앞에 앉아 공책을 펴고 있는 소녀가 된다. 볼펜 끝에 힘을 주며 가사를 받아 적고 혹시라도 틀리지 않을까 긴장하고 빈칸을 남겨둔 채 다음 방송을 기다리던 그 아이로 돌아간다. 그때의 나는 지금보다 가진 것이 적었지만 좋아하는 것을 좋아하는 방식만큼은 훨씬 선명했다. 무언가를 사랑하는데 필요한 건 결국 얼마나 빨리 갖느냐가 아니라 얼마나 오래 마음을 두느냐였다는 걸 그 시절이 알려주었다. 그래서 나는 가끔 지금의 편리함 속에서 조금 아쉬워진다. 모든 것이 너무 쉽게 주어지는 세상에서는 마음이 오래 머물 기회를 잃어버리기도 하니까. 검색 한 번으로 모든 가사를 볼 수 있는 지금은 참 편리하지만 한 줄을 알아내기 위해 며칠을 기다리던 간절함은 그만큼 멀어졌다다. 그 간절함이 있었기에 노래는 더 깊게 남았고 가사는 더 오래 기억되었고 추억은 더 짙은 색을 갖게 되었다. 나는 그 느림이 그립다. 어쩌면 우리가 그 시절 공책에 적어둔 것은 유행가, 가사만이 아니었는지도 모른다. 아무에게도 제대로 설명하지 못한 내 감정들, 막 피어나기 시작한 사춘기의 결, 세상을 조금씩 더 섬세하게 느끼기 시작한 마음의 떨림, 그런 것들을 함께 적어둔 것인지도 모른다. 그래서 오래된 가사 한 줄은 오래된 사진 한 장보다 더 큰 힘으로 나를 흔든다. 사진은 그때의 얼굴을 보여주지만 가사는 그때의 마음을 데려오기 때문이다. 종이 위에 적힌 몇 줄의 문장이 수십 년을 건너 지금의 나를 울컥하게 만든다는 것이
참 신기하다. 그 시절엔 몰랐다. 그저 좋아서 적었고, 잊기 싫어서 베꼈고, 가까이 두고 싶어서 공책을 채웠을 뿐이었다. 그런데 돌아보니 그 공책은 내 젊은 날의 감수성을 가장 정확하게 보관한 장소였다. 보여주기 위해서가 아니라 정말 좋아서 하는 일, 서툴러도 진심이 먼저인 일, 결과보다 과정에서 더 큰 행복을 느끼는 일. 그것이 바로 그 시절 감성의 본질이었는지도 모른다. 이제는 그 공책을 다시 완벽하게 만들 수 없다. 그 시절의 손놀림도, 그 밤의 공기도, 라디오에서 우연히 좋아하는 노래가 나오던 설렘도 그대로 되돌릴 수는 없다. 하지만 기억은 여전히 남아있다. 나는 가끔 마음이 퍽퍽해질 때 그 시절을 떠올린다. 한 곡의 노래를 위해 종이 한 장을 아낌없이 내어주고, 한 줄의 가사를 위해 몇 번이고 테이프를 되감고, 좋아하는 마음 하나만으로도 하루가 충분히 반짝이던 시간을 떠올린다. 그러면 잊고 있던 순한 감정들이 다시 고개를 든다. 세상은 많이 달라졌지만 사람의 마음은 그렇게 완전히 바뀌지 않는다는 걸 알게 된다. 지금도 우리는 여전히 어떤 문장에 기대어 하루를 견디고, 어떤 노래 한 곡으로 오래 묻어둔 감정을 건드리며, 어떤 추억 하나로 다시 살아갈 힘을 얻는다. 다만 예전에는 그것을 공책에 적었고, 지금은 다른 방식으로 남길 뿐이다. 그래도 나는 안다. 직접 눌러 쓴 글씨만이 가진 온도는 쉽게 사라지지 않는다는 걸. 내 손끝의 속도로 적어둔 가사들은 내 심장의 속도로 기억된다는 걸. 우리는 많은 것을 잊고 산다. 하지만 이상하게도 어떤 노래 가사는 평생 잊히지 않는다. 그건 아마 귀로만 들은 문장이 아니라 손으로 몇 번이나 되새겨 적은 문장이기 때문일 것이다. 눈으로 읽고 귀로 듣고 입으로 흥얼거리고 손으로 적으며 몸 전체로 외운 문장들이기 때문이다. 그래서 그 시절 유행가들은 단순한 배경음악이 아니라 삶의 일부가 되었다. 누군가에겐 별것 아닌 낡은 공책 한 권이, 나에게는 내 어린 날의 심장 박동을 그대로 보관한 시간의 상자라는 것이 나는 참 따뜻하다. 혹시 지금 이 이야기를 듣는 누군가의 서랍 속에도 그런 공책이 아직 남아있을까? 모서리가 닳고 종이가 누렇게 바랬어도 그 안에는 분명 한 시절의 가장 선명한 마음이 아직 살아있을 것이다. 노래는 끝났어도 감정은 남고, 유행은 지나가도 추억은 사라지지 않는다. 그리고 우리는 그런 것들 덕분에 때때로 다시 사람이 된다. 그 시절 나는 유행가 가사를 공책에 적으며 세상을 배웠다. 사랑을 직접 해보지 않아도 사랑을 상상하는 법을 배웠고, 이별을 겪지 않아도 아픔의 결을 짐작하는 법을 배웠고, 그리움이 무엇인지 몰라도 마음이 오래 한 곳에 머무는 느낌을 배웠다. 그 모든 시작은 아주 사소해 보이는 한 권의 공책이었다. 하지만 인생에서 가장 깊은 것들은 대체로 그렇게 사소한 모습으로 시작되곤 한다. 작은 책상, 밤늦은 라디오, 돌아가는 테이프, 번지는 볼펜, 삐뚤어진 글씨, 그리고 좋아하는 노래 한 곡. 그 단순한 것들이 모여 한 시절의 감성을 만들고 한 사람의 내면을 만들었다. 그래서 나는 말하고 싶다. 유행가 가사를 공책에 적어두던 그 감성은 단순히
옛날 방식의 취미가 아니었다고. 그건 좋아하는 마음을 쉽게 흘려보내지 않던 태도였고, 감정을 소중히 다루던 습관이었고, 지나가는 순간을 붙잡아 자기만의 방식으로 오래 두려는 작은 몸짓이었다고. 그리고 그런 마음을 가졌던 우리는 분명 지금보다 조금 더 느렸지만 훨씬 더 깊었던 사람들이었다고. 나는 아직도 어떤 노래를 들으면 종종 허공에 글씨를 쓴다. 가사를 외우려는 것도 아닌데 마음이 먼저 문장을 받아 적으려는 것처럼 움직일 때가 있다. 아마 내 안에는 아직도 그 공책을 품고 살던 소녀가 남아있는 모양이다. 쉽게 감동받고 쉽게 울컥하고 좋아하는 문장을 오래 간직하고 싶어 하던 그 소녀 말이다. 그리고 나는 그 아이를 잃지 않고 살아온 것이 조금 다행스럽다. 세상은 점점 더 빠르고 차가워졌지만 마음 한켠에 그런 느린 감성을 남겨두었기에 아직도 어떤 노래 앞에서 잠시 멈출 수 있으니까. 아직도 한 줄의 가사 때문에 하루 종일 마음이 흔들릴 수 있으니까. 어쩌면 그게 우리가 오래된 추억을 꺼내보는 이유일 것이다. 그 시절이 완벽해서가 아니라 그 안에 내가 지금보다 더 솔직했기 때문이다. 그래서 오늘 이 이야기를 마치며 나는 다시 한번 그 시절의 공책을 떠올린다. 누렇게 바랜 종이 위에 눌러 쓴 유행가 가사들, 군데군데 번진 볼펜, 자국 수정한 흔적 접힌 페이지, 밑줄 친 후렴구, 그리고 그 모든 문장 사이에 숨어있던 어린 날의 숨결을 떠올린다. 우리는 분명 많은 것을 잃고 자랐지만 그런 기억이 남아있는 한 완전히 잃어버린 것은 아닐지도 모른다. 가사를 적어두던 그 마음은 결국 누군가를 사랑하고 무언가를 아끼고 순간을 소중히 여길 줄 알던 마음이었으니까. 그러니 혹시 지금 당신의 마음도 조금 지쳐 있다면 한 번쯤 오래된 노래를 다시 들어봤으면 좋겠다. 그리고 가능하다면 예전처럼 종이 한 장을 꺼내 그 가사를 직접 적어봤으면 좋겠다. 아마 놀랄 것이다. 잊고 있던 감정들이 글씨를 따라 천천히 돌아오는 걸, 오래전에 내가 손끝을 통해 다시 깨어나는 걸, 그 한 줄 한 줄이 단순한 노래가 아니라 내 인생의 어느 계절을 다시 열어준다는 걸 알게 될 테니까가. 유행은 지나갔어도 마음은 남는다. 노래는 끝났어도 감성은 사라지지 않는다. 그리고 우리가 공책에 적어두었던 것은 결국 가사가 아니라 다시는 오지 않을 줄 알았던 가장 따뜻한 시절의 나 자신이었다.